రెండవ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. రెండవ అధ్యాయం పేరు సాంఖ్య యోగము. సాంఖ్య యోగము లేదా గీతాసారము అని కూడా అంటాం. మీరు వినే ఉంటారు. ఇంతకుముందు 18 రోజుల క్లాస్లో గీతా సారాంశం అంతా కూడా క్లుప్తంగా ఇందులో ఇచ్చారు. ఇది చాలా పెద్ద అధ్యాయం. సో మనం వీలైనంత ఇది 2-3 రోజులు 4 రోజుల వరకు చూడవలసిన అధ్యాయం. సో కొన్ని శ్లోకాలు, మొదటి శ్లోకాలు ఈరోజు పూర్తి చేద్దాం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंदा श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्णा कृष्ण हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा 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 हरे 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 राम हरे राम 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 हरे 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 कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्णा हरे कृष्णा हरे कृष्णा हरे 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 राम हरे राम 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 हरे हरे. రామ హరే హరే. సో ఒకసారి లోవర్ లో తక్కువ స్థాయిలో పాడతాం, రెండోసారి కొంచెం హెచ్చు స్థాయిలో పాడటం జరుగుతుంది. ఓకే, హరే కృష్ణ. సో దివ్య గీతా సారాంశం లేదా సాంఖ్యయోగం అని. సాంఖ్యం అంటే ఆత్మకు సంబంధించిన జ్ఞానం అని అర్థం. సో రెండవ అధ్యాయంలో మొత్తం గీతా సారాంశం అంతా కూడా క్లుప్తంగా చెప్పడం జరిగింది భగవంతుడు. అయితే ఆత్మతత్వాన్ని కూడా మొట్టమొదట్లో చెప్తారు. ఈ క్లుప్తంగా గీతా సారాంశం అంతా చెప్పిన తర్వాత మళ్ళీ అర్జునుడు వేసే ప్రశ్నలకు వివరంగా ఒక్కొక్క విషయాన్ని నెక్స్ట్ 17 అధ్యాయాల్లో వివరించడం, 16 అధ్యాయాల్లో వివరించడం జరుగుతుంది తరువాత అధ్యాయాల్లో. కానీ ఆత్మకు సంబంధించిన జ్ఞానం మాత్రం ఈ ఒక్క అధ్యాయంలోనే ఉంటుంది, ఇంకెక్కడ కనిపించదు. అది ఇప్పుడు మొదట్లో ఈ అధ్యాయం బిగినింగ్లో ఆత్మకు సంబంధించిన విషయాలు చెప్పడం జరుగుతుంది. సో ఈ అధ్యాయం ఈ సాంఖ్యయోగం సంజయ ఉవాచతో ప్రారంభమవుతుంది. సంజయ ఉవాచ తం తథా కృపయావిష్టం అశ్రుపూర్ణాకులేక్షణం విషీదంతమిదం వాక్యం ఉవాచ మధుసూదన. ఇలా ఏ రకంగా కృపయావిష్టుడు దయాపూర్ణమైన హృదయంతో పూర్ణాకులేక్షణ, అశ్రువులంటే కనులు పూర్తిగా కన్నీటితో నిండిపోయిన వదనంతో ఉన్నాడు అర్జునుడు. విషీదంతం ఇదం వాక్యం, ఇలా దుఃఖంగా ఉన్న అర్జునుని చూసి ఈ వాక్యాలు ఉవాచ మధుసూదన. ఉవాచ పలికారట ఎవరు? మధుసూదనుడైన శ్రీకృష్ణుడు దుఃఖంగా కంటి నిండా నీళ్లతో ఉండి విషాదమైన ముఖంతో ఉన్న అర్జునుడిని చూస్తూ భగవంతుడు ఈ మాటలు పలకడం ప్రారంభించారు. సో ఎందుకు అర్జునుడు అలా ఉన్నాడో మనం ఫస్ట్ చాప్టర్లో చూసాం. సో ఆన్సర్స్ ఏమొచ్చాయో చూద్దాం. అర్జునుడు దుఃఖంగా ఉండడానికి కారణం ఏమిటి? చేయలేను ఈ యుద్ధం అని చెప్పేసి చెప్పడం జరిగింది. ఎందుకు చేయలేనన్నాడో కూడా చెప్పాడు.
కొన్ని కారణాలు. సో నందిని మాతాజీ కులక్షయ, వెరీ గుడ్, అది 4th రీజను. మాధవి మాతాజీ గురువులు బంధువులతో యుద్ధం చేయలేని, అలా చేస్తే పాపం వస్తుంది, అది 3rd రీజను. పాపం వస్తుంది అనేది 3వ రీజను. కులనాశనం 4th రీజను. వెరీ గుడ్. సో ఫార్ 3 and 4 వచ్చాయి. భవానీ మాతాజీ నంబర్స్ పెడుతున్నారు. ఓకే, నంబర్స్ దేనికి పెడుతున్నారు? సుగుణ మాతాజీ అర్జునుడు యుద్ధం చేయలేను అంటూ చంపితే పాపం వస్తుంది, తర్వాత వచ్చే మంచి నాకు వద్దు, నాకు సుఖాలు వద్దు, విజయం మీద నాకు కాంక్ష లేదు, రాజ్యం నా సుఖానిచ్చ అంటాడు. రాజ్యం వద్దు, సుఖాలు వద్దు, విజయం వద్దు నాకు అంటాడు. నా కాంక్షతే విజయం కృష్ణ, నాకు ఈ విజయం మీద గెలవాలనే కోరిక లేదు, రాజ్యము కావాలని లేదు, సుఖాలు వద్దు అంటున్నాడు. సో అది 2nd రీజన్. ఓకే, తర్వాత పేరు కులక్షయ. సో అవన్నీ ఈ మన సుగుణ మాతాజీ చెప్పిన రీజన్స్. వెరీ గుడ్. శ్రీనివాస్ సేవిక మాతాజీ హరే కృష్ణ. 1902లో మీ నేమ్ చాట్ బాక్స్లో పెట్టండి. వివో 1902 అంటే మీ పూనా మాతాజీ హరే కృష్ణ. నాగరాజు ప్రభుజీ కరుణ సుఖం వద్దు, పాపం వస్తుంది. వెరీ గుడ్. ఫస్ట్ 3 రీజన్స్ చెప్పారు. కరుణ ఫస్ట్ రీజన్, మొట్టమొదటిసారిగా చెప్పింది నాగరాజు ప్రభుజీ. ఫస్ట్ రీజన్ కరుణ, 2 సుఖం వద్దు, 3 పాపం వస్తుంది. ఓకే. ప్రశాంతి మాతాజీ కరుణ. మికిత నా వాళ్ళను చంపడం వల్ల నా వాళ్ళని చంపడం వల్ల ఏం లాభం కలుగుతుంది, రిలేటివ్స్ని చంపడం వల్ల పాపం తగులుతుంది, మరి చెడిపోతారు, వంశనాశనం, కులనాశనం. ఓకే. సో 2 రీజన్స్. అందరూ 3rd and 4th బాగా గుర్తుపెట్టుకున్నారు. పాపం వస్తుందనే విషయం, కులనాశనం జరుగుతుందనే విషయం. మొట్టమొదటిది కృపయా పరయావిష్ట అన్నాడు. అంటే దుఃఖంతో, కరుణతో నిండిపోయింది హృదయం అంతా కూడా. చూడగానే ఆ ప్రేమతో కూడిన దయాభావం అన్నమాట, నా వాళ్ళు అని. అది ఫస్ట్ రీజన్, కృపయ, కరుణ. 2వది ఈ సుఖాలు నాకు అక్కర్లేదు, నా వాళ్ళని చంపితే వచ్చే సుఖమేనా, నాకు ఈ సుఖాలు వద్దు అన్నాడు. 3 పాపం వస్తుంది, 4 వంశనాశనం. ఓకే. రియల్మీ అక్కడ అందరూ మా వాళ్ళు కదా కృష్ణ అని. ఓకే. నాకు రాజ్యం వద్దు, పాపము, కరుణ, పాపము, 2 రీజన్స్. నీరజ మాతాజీ ఆపో, మా వాళ్ళు రాజ్యం వద్దు, పాపం అన్నారు. సరిత మాతాజీ కరుణ, పాపం, ఆపో, కరుణ. ఓకే. సో అందరూ మోస్ట్లీ 1 or 2 రీజన్స్ చెప్పారు, కొందరు 3 రీజన్స్ చెప్పిన వాళ్ళు ఉన్నారు. ఓకే, వెరీ గుడ్. సో ఫస్ట్ రీజన్ కరుణ, కృప. 2వది సుఖాలు వద్దు, అందరినీ చంపితే వచ్చే సుఖాలు వద్దు. 3 పాపం వస్తుంది. 4 కులక్షయ జరుగుతుంది. 5వది ఇక్కడ మనం 5th రీజన్ ఇక్కడ చూద్దాం. సో ఇలా దుఃఖంగా మరి పడవేసి అస్త్రాలు శస్త్రాలు బాణం విల్లు కూర్చుండిపోయాడు కదా, చతికిలబడ్డాడు రథంలో అని చూసాం. సో అలా ఉన్న ఈ అర్జునుడు చూసి సంజయుడు చెప్తున్నాడు అనమాట. అప్పుడు మధుసూదనుడు ఈ మాటలు పలకడం ప్రారంభించారు అని. ఏమంటున్నారో చూద్దాం. భగవంతుడు శ్రీ భగవానువాచ కుతస్త్వా కష్మలం ఇదం విషమే సముపస్థితం అనార్యజుష్టం అస్వర్గ్యం అకీర్తికరం అర్జున. కుతస్త్వా కష్మలం అంటే ఎక్కడి నుంచి నీకు కష్మలం, ఈ కల్మషం ఎక్కడి నుంచి వచ్చింది? ఇది విషమే సముపస్థితం. ఈ విషమ పరిస్థితిలో ఉన్నప్పుడు నీకు ఇలాంటి మనస్తత్వం ఎక్కడి నుంచి వచ్చింది? కల్మషం అంటే ఇక్కడ ఈ చెడు అని కాదు, కానీ ఈ నిర్ణయం తీసుకోలేని అయోమయావస్థ ఏమిటి? నీకు ఈ వచ్చి యుద్ధం చేయడానికి అక్కడ లక్షలాది మంది అందరూ సమావేశమై యుద్ధం ప్రారంభమయ్యే టైంలో నువ్వు ఇదేమిటి, నీకు ఈ మెంటాలిటీ వచ్చింది, ఇలా ఆలోచిస్తున్నావు ఇలాంటి విషమ పరిస్థితిలో? అనార్యజుష్టం, అనార్య అంటే అగౌరవం, ఆర్యులు అంటే ఎంతో గౌరవంగా పద్ధతిగా జీవనం సాగించేవాళ్ళు. అలాంటి వంశంలో ఉండి నువ్వు ఇలా అగౌరవకరంగా, అనార్యజుష్టం, ఇది అస్వర్గ్యం, నీకు
స్వర్గలోక ప్రాప్తి అంటే ఉన్నత లోకాలు కూడా ఇటువంటి మనస్తత్వం వల్ల కానీ ప్రవర్తన వల్ల కానీ రావు. గౌరవకరం కాదు, నీకు అనార్యజుష్టం, అస్వర్గ్యం, అకీర్తికరం, నీ కీర్తిప్రదం కూడా కాదు అర్జున అంటున్నారనమాట. సో అంటే అనార్య విలువలు తెలియని వాళ్ళు చేసే పని ఇది, పద్ధతి తెలిసిన వాళ్ళు చేసే పని కాదు. అలాగే స్వర్గలోక ప్రాప్తి ఉండదు, అంటే ఉన్నతలోక ప్రాప్తి ఉండదు. అకీర్తికరం, కీర్తి కూడా నీకు రాదు, అపకీర్తి వస్తుంది అర్జున. నీకు ఇలాంటి కల్మషం, ఇలాంటి విషమ పరిస్థితిలో నీకు ఎలా కలిగింది? ఇది విలువలు తెలిసిన వాళ్ళు మాట్లాడే విధానం కాదు. ఉన్నత లోకాలు రావు, అపకీర్తి కూడా నీకు కలిగిస్తుంది అని చెప్పి భగవంతుడు ప్రారంభించారు. అప్పుడు ఇంకా ఏమన్నారు? క్లైబ్యమాస్మగమ పాఠ నైతత్వాయు ఉపపద్యతే క్షుద్రం హృదయ దౌర్బల్యం త్యక్తోత్తిష్ఠ పరంతప. సో ఇది అంటే ఇక్కడ క్లైబ్యం అంటే ఈ పిరికితనం అన్నమాట. మాస్మగమః అంటే ఈ పిరికితనాన్ని నువ్వు పొందబాకు, ఈ పిరికితనంలో ఉండకు. పార్థ నైతత్వయు ఉపపద్యతే, నీకు ఇది ఉపపద్యతే, తగినది కాదు ఇది. ఈ పిరికితనం అంటే పిరికితనం అని కూడా కాదు, ఈ హృదయ దౌర్బల్యం, ఈ దౌర్బల్యంతోనే కదా మరి నా వాళ్ళు అనే ఆ దుఃఖంతో మనిషి ఆయన యొక్క పట్టుదలంతా కూడా సడిలిపోయి మరి ఒక దౌర్బల్యం ఏర్పడింది. అది నీకు తగదు. ఉపపద్యతే, నీకు ఇది తగింది కాదు. క్షుద్రం, ఈ తుచ్చమైన హృదయ దౌర్బల్యం త్యక్త్వ, వదిలిపెట్టు. ఉత్తిష్ట, లే. పరంతప, శత్రువులను భయపెట్టేవాడా అని అర్థం పరంతప అంటే. సో అర్జునుడు అంటే శత్రువులందరూ భయపడేంతటి వీరుడు, అందుకని పరంతప అని పిలుస్తూ నీకు ఈ హృదయ దౌర్బల్యాన్ని నువ్వు వదిలిపెట్టి లేచి నిలబడి యుద్ధం చెయ్యి. ఉత్తిష్ట అంటే లే అని చెప్తున్నారు. సో పృథక్ కుమార పతనక, ఇలాంటి నపుంసకత్వం అంటే ఇక్కడ అర్థం ఏమిటి అంటే పిరికితనం కూడా కాదు, డెసిషన్ తీసుకొని మనస్థైర్యం లేకపోవటం. అలా లొంగకు, నువ్వు ఆ దౌర్బల్యానికి ఇది నీకు తగదు కాబట్టి హృదయ దౌర్బల్యాన్ని త్వక్త అంటే వదిలిపెట్టి ఉత్తిష్ట, లేచి నిలబడు అంటున్నారు. చతికిలబడి కూర్చున్నాడు కదా, లే, ఈ హృదయ దౌర్బల్యం వదిలిపెట్టి లేచి నించో, నిలబడి యుద్ధానికి సిద్ధంగా అని చెప్తున్నారు. అప్పుడు అర్జునుడు ఏమన్నాడు? అర్జున ఉవాచ లేచి నిలబడన్నప్పుడు ఇంకా అర్జునుడు ఏమంటున్నాడంటే కథం భీష్మం అహం సంఖ్యే ద్రోణం చ మధుసూదన ఇషుభి ప్రతియోత్స్యామి పూజార్హ వరిసూదన. కథం, ఏ విధంగా, భీష్ముణ్ణి అహం నేను, సంఖ్యే ఈ యుద్ధంలో, ద్రోణంచ మరియు ద్రోణుణ్ణి, మధుసూదన నేను ఏ విధంగా భీష్ముణ్ణి మరియు ద్రోణుణ్ణి యుద్ధంలో ఇషుభి ప్రతియోత్స్యామి బాణాలతో ఎదుర్కోగలను. నేను వీళ్ళని భీష్మ పితామహునైనా ద్రోణాచార్యులనైనా నేను ఈ యుద్ధంలో బాణాలతో వాళ్ళని ఎలా ఎదుర్కోగలను? పూజార్హ వరిసూదన, పూజార్హులు కదా వరిసూదన అని చెప్పి భగవంతుణ్ణి అడుగుతున్నాడు అనమాట. అంటే ఇక్కడ అరిసూదన అంటే శత్రు సంహార అని అర్థం. సో భగవంతుడేమో అర్జునుణ్ణి పరంతప అంటే శత్రువులను భయపెట్టేవాడని సంబోధిస్తే, వరిసూదన అంటూ అర్జునుడు అరిసూదన అని అర్జునుడు శ్రీకృష్ణుని సంబోధిస్తున్నాడు. అంటే శత్రువులను హతం చేయగలిగినవాడు, సంహరించేవాడ అని చెప్పి శత్రు సంహార. కాబట్టి శత్రు సంహార మధుసూదన, పూజార్హులైన ఈ భీష్మ ద్రోణులను నేను బాణాలతో ఏ విధంగా ఎదుర్కోగలను అంటున్నాడు. ఇక్కడ భీష్మ పితామహుని ద్రోణాచార్యుని చూపిస్తున్నారు. మరి ఎవరు? స్వయంగా తాతగారు, మరి స్వయంగా తనకి విలువిద్య నేర్పించిన గురువు గారు. వీళ్ళని నేను బాణాలతో ఎలా ఎదుర్కొంటాను ఈ యుద్ధంలో అంటున్నాడు అనమాట. ఇంకా ఏమంటున్నాడు? గురూణ హత్వా హి మహానుభావాన్ శ్రేయో భోక్తుం భైక్ష్యమపీహ లోకే హత్వార్థ కామాంస్తు గురూనిహైవ భుంజీయ భోగాన్ రుధిర ప్రదిగ్ధాన్.
సో గురువులైన ఈ మహాత్ములు జీవితాలు పణంగా పెట్టి జీవించడం కంటే భిక్షమెత్తి జీవించడం ఈ ప్రపంచంలో ఉత్తమమైనది. ఇలాంటి గురువులని చంపి మనం బ్రతకడం కన్నా భిక్షమెత్తి జీవించడం ఉత్తమం. ఈ లాభం మనం ఈ భౌతిక లాభం కోసం కోరుకుంటున్నాము, సరే కొంతవరకు ఉండాలి, కానీ మన బాధ్యతలు అనేవి. కానీ పెద్దవారందరినీ ఇప్పుడు మనం చంపాలనుకుంటున్న వాళ్ళందరూ కూడా పెద్దలు, వాళ్ళందరినీ వధించామంటే ఇక మేము అనుభవించే సమస్తం కూడా రక్త పంకిలమే. మేము వాళ్ళ యొక్క రక్తం వచ్చినటువంటి లాభాన్ని మేము పొందిన వాళ్ళం అవుతాము. ఇంకంతకంటే భిక్షం ఎత్తుకోవడం నయం అటువంటి రాజ్యాన్ని తెచ్చుకోవడం కంటే అంటున్నాడు అన్నమాట. సో ఇలాంటి పెద్ద శ్లోకాలకన్నీ ఒక ట్యూన్ ఉంటుంది, చిన్న శ్లోకాలకు ఒక ట్యూన్ ఉంటుంది. నెక్స్ట్ ఇది కూడా పెద్ద శ్లోకం. నైచైతద్విద్మ కతరన్నో గరీయో యద్వా జయేమా యది వా నో జయేయు యానేవ హత్వా న జిజీవిషామస్తేవ స్థితా ప్రముఖే ధార్తరాష్ట్ర. సో వీళ్ళని జయించడం ఉత్తమమా లేదంటే జయింపబడటం ఉత్తమమా అనేది నాకు అర్థం కావడం లేదు. వీళ్ళని నేను వెళ్ళి జయించాలా, వాళ్ళు నన్ను జయించితే ఓ పర్వాలేదా అనేది నాకు తెలియడం లేదు. మరి నేను వెళ్ళి వీళ్ళందరినీ జయించడం అంటే మరి చంపడమా లేదా నన్ను వాళ్ళు జయించడమా? ఈ ధృతరాష్ట్ర తనయులందరినీ మనం చంపామంటే ఇంక మేము ఉండడం కూడా వ్యర్థం, వేస్ట్. వాళ్ళందరినీ చంపి 9 నా యొక్క సోదరులే, వాళ్ళని చంపిన తర్వాత ఇంక నేను ఉండి ప్రయోజనం ఏమిటి? వ్యర్థమే. అయినా కూడా వాళ్ళు ఇప్పుడు యుద్ధ రంగంలో మా ముందు వాళ్ళు నిలిచి ఉన్నారు అంటున్నాడు అన్నమాట. అంటే ఈ యుద్ధం జరిగితే ఏం జరుగుతుందనేది ముందుగానే ఆలోచిస్తున్నాడు. ఇది అందరూ పోతే వాళ్ళు నన్ను జయించినా నేను వాళ్ళని జయించినా తర్వాత ఏమిటి అసలు ప్రయోజనం ఇంతమంది పోయిన తర్వాత అంటున్నాడు. కార్పణ్య దోషోపహత స్వభావ పృచ్ఛామి త్వాం ధర్మ సమ్మూఢ చేత యశ్రేయస్యాన్నిశ్చితం బ్రూహి తన్మే శిష్యస్తేహం షాధి మాం త్వాం ప్రపన్నం. కార్పణ్య దోషం అంటే బలహీనతతో నేను హతస్వభావ, నా స్వభావాన్ని కోల్పోయానంటే ఇక నాకు ఆలోచించే శక్తి పోయింది, కన్ఫ్యూజ్డ్ స్టేట్లో ఉన్నాను ఈ మమకార దోషం వల్ల, ఈ హృదయ దౌర్బల్యం వల్ల. కాబట్టి పృచ్ఛామి చెప్పు, త్వాం నువ్వు ధర్మ సమ్మూఢ చేత అడుగుతున్నాను నిన్ను, ఎందుకంటే నేను ధర్మ సమ్మూఢ చేత ధర్మం ఏమిటో తెలియని పరిస్థితిలో ఉన్నాను, కన్ఫ్యూజ్డ్ స్టేట్లో ఉన్నాను. ఏది చేయాలో ఏది చేయకూడదు అర్థం కావడం లేదు. కాబట్టి నువ్వే చెప్పు కృష్ణ అని అడుగుతున్నాడు. యశ్రేయస్య నిశ్చితం బ్రూహి తన్మే. యశ్రేయస్య ఏది శ్రేయస్కరమో నిశ్చితం నిశ్చయంగా బ్రూహి చెప్పు, తన్ నువ్వు మే నాకు. సో ఏది శ్రేయస్కరమో నీవే నాకు నిశ్చయంగా చెప్పు అంటున్నాడు. ఇదంతా కూడా ఒక వాక్యంలో చెప్పేశారు. ఈ సంస్కృతంలో ఉన్న గొప్పతనం ఏమిటి అంటే తక్కువ మాటల్లో ఎక్కువ అర్థం వస్తుంది. తన్మే అంటే 2 అక్షరాల్లో నువ్వు నాకు అన్నది వస్తుంది, తన్ నువ్వు మే నాకు అని. సో శిష్యస్తేహం ఈ అంటే శిష్యుడను, తే నేను, తే నీకు, అహం నేను నీ శిష్యుడను అని అర్థం. శిష్యస్తేహం అన్న 5 అక్షరాలకు నేను నీ శిష్యుడును అనే వాక్యం అంత అర్థం ఉందన్నమాట 5 అక్షరాల్లో. షాధి అంటే ఉపదేశించు, మాం నాకు, త్వాం నువ్వు, ప్రపన్నం నిన్ను శరణు వేడుతున్నాను. ప్రపన్నం అంటే శరణు వేడటం. సో నేను నీ శిష్యుడిని, నిన్ను శరణు వేడుతున్నాను, నాకు దయచేసి ఉపదేశించు. ఏం ఉపదేశించమన్నాడు? ఏది యశ్రేయస్య నిశ్చితం బ్రూహి తన్మి. ఏది శ్రేయస్కరమో నిశ్చయంగా చెప్పు నువ్వే నాకు, నేను నీ శిష్యుడును, నేను శరణు వేడుతున్నాను. ధర్మ సమ్మూఢ చేత ధర్మం ఏమిటో తెలియని పరిస్థితిలో అయోమయంగా ఉంది నాకు, కాబట్టి నీవే నాకు ఏది శ్రేయస్కరమో నిశ్చయంగా చెప్పు, నేను నీ శిష్యుడని నిన్ను శరణు వేడుతున్నాను అన్న తరువాతే భగవద్గీత చెప్పడం ప్రారంభించారు. సో ఇక్కడ భగవద్గీత వినాలి అంటే ముఖ్యమైనటువంటి లక్షణం ఏమిటంటే భగవంతుడి పట్ల ప్రపన్నత, ఆ శరణాగత తత్వము,
శిష్యస్తే నేను నీ శిష్యుడిని, నీవు నా గురువును అని మొట్టమొదటిసారిగా అర్జునుడు, వాళ్ళిద్దరూ ఎంతో సఖ్యులు, ప్రియ స్నేహితులు, కానీ బంధువులు కూడా, కానీ ఎప్పుడు కూడా గురు శిష్య సంబంధం ఎప్పుడు ప్రదర్శించలేదు అర్జునుడు ఇంతకుముందు. ఇది మొట్టమొదటిసారిగా నేను నీ శిష్యుడను, నిన్ను శరణు వేడుతున్నాను, దయచేసి నువ్వే నాకు చెప్పు అని చెప్పి ఎప్పుడైతే ఈ 2 మాటలు వాడాడో అప్పుడు భగవద్గీతను చెప్పడం ప్రారంభించారు. 1 నేను నీ శిష్యుడను, 2 శరణాగతుడిని అవుతున్నాను, నిన్ను శరణు వేడుతున్నాను అన్నమాట. సో ఆ 2 పాయింట్స్ వెరీ ఇంపార్టెంట్ పాయింట్స్ అన్నమాట. భగవద్గీత వినడానికి, భగవంతుడు చెప్పడానికి కారణం ఏమిటంటే, నేను నీ శిష్యుణ్ణి, నిన్ను శరణు వేడుతున్నాను, నువ్వే దయచేసి నాకు ఉపదేశించు, ఏం చేయాలో తెలియడం లేదు అని అడిగిన తరువాతే చెప్పడం ప్రారంభించారు. అంతకుముందు నేను వీళ్ళని ఎలా చంపను, మరి నా తాతలు కదా, నా ఆచార్యులు కదా, ఇవన్నీ అన్నప్పుడు కూడా ఏమన్నారు, ఇలాంటి క్లిష్ట పరిస్థితుల్లో, విషమ పరిస్థితుల్లో నీకు ఇలాంటి బుద్ధి ఎలా కలిగింది, యుద్ధరంగంలో లేచి నిలబడి యుద్ధం చేయి, ఇది నీకు అగౌరవకరం, నీకు అప్రతిష్ట, అకీర్తికరం, మరి అనార్యజుష్టం అంటూ చెప్పారు. కానీ అంతవరకు ఒక స్నేహితుడు చెప్పినట్లుగా సలహా ఇచ్చారు, ఒక శ్రేయోభిలాషిగా. కానీ ఎప్పుడైతే నాకు ఏం చేయాలో తెలియడం లేదు, నువ్వే నాకు చెప్పు, నువ్వు ఉపదేశించు, నిన్ను శరణు వేడుతున్నాను, నేను నీ శిష్యుడని అని అన్నాడు. అప్పుడు వివరంగా ఈ భగవద్గీతను చెప్పడం ప్రారంభించారు. సో కార్పణ్య దోష కారణంతో నేను స్వధర్మం ఏమిటో కూడా తెలియని, ధర్మం ఏమిటో తెలియని అయోమయ స్థితిలో ఉన్నాను. ఏది శ్రేయస్కరమో నిశ్చయంగా నీవే చెప్పు, నేను నీ శిష్యుడను, నిన్ను శరణు వేడుతున్నాను, దయచేసి నాకు ఉపదేశించు అన్న తర్వాత ఇంకా ఏమంటున్నాడు, నహి ప్రపశ్యామి మమాపనుద్యాత్ యచ్చోకముచ్చోషణం ఇంద్రియాణం అవాప్య భూమావసపత్నమృద్ధం రాజ్యం సురాణామపి చాధిపత్యం. మరి నిశ్చయంగా నాకు ప్రపశ్యామి అంటే చూడలేకుండా ఉన్నాను, అంటే నాకు అర్థం కావడం లేదు, మరి నా ఈ దుఃఖాన్ని ఎలా ఉపశమనం చేయాలి అన్నది, ఈ ఇంద్రియాలన్నీ కూడా, మరి ఇంద్రియాలతో మనం శోకింపజేసే ఈ శోకాన్ని తొలగించుకునే మార్గం నాకు కనిపించడం లేదు. మరి ఇంద్రియాలే కదా ఈ దుఃఖాన్ని కలిగిస్తాయి, కంటి ముందు చూపిస్తాయి, తాతలను వీళ్ళందరినీ చూపిస్తూ దుఃఖాన్ని కలిగిస్తున్నాయి. ఇంద్రియాలు కలిగించి, అంటే అర్జునుడిలో కొంత జ్ఞానం ఆల్రెడీ ఉంది, ఈ శోకాలన్నిటికీ కారణం ఇంద్రియాలే అన్నది ఆల్రెడీ కొంత అర్థమైంది. అందుకే ఇంద్రియాల వల్ల కలిగే ఈ శోకాన్ని తొలగించుకునే మార్గం ఏమిటో నాకు అర్థం కావడం లేదు, తెలియడం లేదు నాకు. దేవతల స్వర్గాధిపత్యంలాగా ఈ సంపత్ సమృద్ధాన్ని, శత్రురహితమైన రాజ్యాన్ని ఈ భూమి మీద నేను సాధించినప్పటికీ ఈ శోకాన్ని మాత్రం నేను తొలగించుకోలేను అంటున్నాడు. సో దేవతల స్వర్గాధిపత్యం, మరి దాదాపు భూమండలం అంతా ఉంది ఆ రోజుల్లో, మరి అది ఆ రాజ్యం. అలాంటి రాజ్యం ఉన్నా శత్రువులు కూడా ఉండరుగా, మరి రాజ్యం గెలిచాడు అంటే శత్రువులందరూ వెళ్ళిపోతారు యుద్ధంలో. కాబట్టి శత్రువులు లేని ఈ భూప్రపంచం అంతటి రాజ్యం నాకు వచ్చినా కూడా ఈ శోకం నేను తొలగించుకోలేను అంటున్నాడు అనమాట. ఈ ఇంద్రియాల వల్ల కలిగే ఈ దుఃఖాన్ని నేను ఎలా దాటుకోవాలో నాకు అర్థం కావడం లేదు అంటున్నాడు. సో అప్పుడు సంజయుడు చెప్తున్నాడు అనమాట. ఇలా అర్జునుడు అన్న తర్వాత సంజయుడు అంటున్నాడు, సంజయ ఉవాచ ఏవముక్త్వా హృషీకేశం గుడాకేశః పరంతప నయోత్స్యైతి గోవింద ముక్త్వా తూష్ణీం బభూవః. సో శత్రువులను తప్పింపజేసే అర్జునుడు ఏవముక్త్వా హృషీకేశం, ఈ రకంగా ముక్త్వా పలికి హృషీకేశుడైన శ్రీకృష్ణుడితో, హృషీకేశుడు అంటే ఇంద్రియాలను జయించిన వాడని చూశాం. అని భగవంతుడు, ఆయన ఇంద్రియాలకే ప్రభువు కాబట్టి ఇంద్రియ ప్రభావం ఆయన మీద ఉండదు కాబట్టి హృషీకేశ అనే పేరు ఆయనకున్నది. సో ఈ రకంగా ఆ హృషీకేశుడితో పలికి గుడాకేశుడైన అర్జునుడు పరంతప అంటే శత్రువులను భయపెట్టేవాడు అర్జునుడు. అది కూడా నయోత్స్య ఇతి గోవింద, నేను ఇది చేయలేను గోవింద అంటూ ముక్త్వ పలికి తూష్ణీం బభూవః, ఇక మౌనంగా ఉండిపోయాడు అని చెప్తున్నారు. సో శత్రువులను తప్పింపజేసే అర్జునుడు శ్రీకృష్ణుడితో, హృషీకేశుడైన శ్రీకృష్ణుడితో ఈ యుద్ధం గోవింద ఇక నేను చేయలేను అని చెప్పి మౌనంగా
ఉండిపోయాడు. ఇదంతా చెప్పిన తర్వాత మరి ఈ కార్పణ్య దోషంతో ఇదిగా ఉన్నాను, ఇక నువ్వే నాకు ఉపదేశించు, నేను ఈ భూమండలం అంతా వచ్చినా శత్రువులు లేకపోయినా ఈ రాజ్యాన్ని ఇక నేను ఏ రకంగా అనుభవించగలను, వాళ్ళందరినీ చంపిన తర్వాత ఇక నేను ఈ యుద్ధం చేయలేను శ్రీకృష్ణ అని చెప్పి మౌనంగా ఉండిపోయాడు అని చెప్పి చెప్తున్నారు. అప్పుడు భగవంతుడు ఇంకా అర్జున్ ఇంకా సంజయుడు ఇంకా అంటున్నాడు, తమువాచ హృషికేశ ప్రహసన్నివ భారత సేనయోర్ ఉభయోర్ మధ్యే విషీదంతమిదం వచః. సో భారత అంటే భరతవంశీయుడు అని, వీళ్ళందరినీ భరతవంశస్థులు అంటారు. సో ఇరు సేనల మధ్యలో శ్రీకృష్ణుడు నవ్వుతున్న వాడి వలె, ప్రహసన్నివ అంటే నవ్వుతున్నట్లుగా, అంటే చిన్న మందహాసంతో ఉన్నారనమాట భగవంతుడు. హృషికేశుడు మందహాసంతో ఇలా అర్జునుడితో ఇలా పలికారు. ఏది సేనయోర్ ఉభయోర్ మధ్య, రెండు సైన్యాల మధ్యలో విషీదంతం ఇదం, దుఃఖంతో ఉన్న అర్జునుడిని చూసి, రెండు సైన్యాల మధ్యలో నిలబడి దుఃఖంతో ఉన్న అర్జునుడిని చూస్తూ ఋషికేశుడైన శ్రీకృష్ణుడు ప్రహసన్నివ, సన్నగా మందహాసంతో ఈ మాటలు వచః, ఈ పలుకులు పలికారట. అంటే భగవంతుడు ఎందుకు నవ్వుతున్నారు అన్నది మనకి వేరు వేరు రీజన్స్ చెప్తారు. ఒకటి ఏమిటంటే అర్జునుడు మరి స్నేహితుడు శిష్యుడిగా మారినందుకు నవ్వుతున్నా, అప్పటి వరకు మరి ప్రియ స్నేహితులు ఇప్పుడు శిష్యుడిని అంటున్నాడు కదా, సో అందుకు చిన్నగా నవ్వడము. ఆ తర్వాత మరి గురువుగా అంగీకరించిన తర్వాత ఇక ఆ శిష్యుడు అడిగినట్లుగా గంభీరంగా మాట్లాడటం ప్రారంభించారు. తర్వాత ఇంకొకటి ఏమిటంటే మరి శ్రీకృష్ణుడు అర్జునుడు అన్నీ మరి ఎదురుగుండా భగవంతుడు ఉండి తప్పైతే అసలు ఇంత దూరం వస్తుందా, ఆయన చెప్పకుండా ఉంటారా వీళ్ళకి, కానీ అన్నీ మరి తనకి తెలుసు అనే విధంతో కొంచెం మాట్లాడటానికి కూడా ఆయన చిరుమందహాసం చేస్తున్నారు అనేది చెప్తూ ఉంటారు. సో ఏది ఏమైనా మందహాస వదనంతో ఇలా దుఃఖంగా ఉన్న అర్జునుని చూసి మరి శ్రీకృష్ణుడు ఇంద్రియాలను జయించిన వాడు, ఆయనకి ఏ పరిస్థితిలో అయినా ఆయన స్థిమితంగా ఉండగలరు కాబట్టి ఆయన అంతటి ఘోర యుద్ధ ప్రారంభంలో కూడా ఆ మందహాస వదనంతో ఇలా భగవంతుడు మాట్లాడటం ప్రారంభించారు. శ్రీ భగవానువాచ అశోచ్యానన్వశోచస్త్వం ప్రజ్ఞావాదాంశ్చ భాషసే గతాసూన గతాసూంశ్చ నానుశోచంతి పండిత. అశోచ్యానంద శోచస్త్వం, శోకించని కూడా దానికోసం నువ్వు శోకిస్తున్నావు. ప్రజ్ఞావాదాంశ్చ భాషసే, ఎంతో ప్రజ్ఞతో వాదాలు ఆర్గ్యుమెంట్స్ చేస్తున్నావు, ఎంతో తెలివిగా. గత సూన గత అగత సూంశ్చ అంటే చనిపోయిన వాళ్ళ గురించి కానీ మరణించిన వాళ్ళని గురించి, జీవించి ఉన్న వాళ్ళని గురించి కానీ నా అనుశోచంతి అంటే అనుశోచంతి అంటే దుఃఖింపరు, నా అనుశోచంతి అంటే దుఃఖింపరు ఎవరు, పండితులైన వాళ్ళు అంటే వివేకవంతులు అంటున్నారన్నమాట. సో భగవంతుడు ఇక్కడ మొట్టమొదటిగా ఈ రకమైన భగవద్గీత ఆత్మజ్ఞానాన్ని ఈ రకంగా ప్రారంభించారు చెప్పడం. ఏమని, చిన్నగా నవ్వుతూ తర్వాత గంభీరంగా, నువ్వు శోకించని దానికోసం శోకిస్తున్నావు, ఎంతో ప్రజ్ఞతో ఆర్గ్యుమెంట్స్ చేస్తున్నావు, ఎంతో తెలివిగా మరి ఇవన్నీ చెప్తున్నావు, వీళ్ళు అలాగూ వాళ్ళు ఇలాగూ, నేను ఎలాగూ పాపం వస్తుంది, నేను మరి వంశనాశనం అన్నాడు, ఎన్నో చెప్పాడు కదా, నేను వీళ్ళని బాణాలతో ఎలా ఎదుర్కోను, ఇలాంటి రాజ్యం తినడం కంటే భిక్షమెత్తడం నయం అంటున్నాడు, మరి వీళ్ళందరి రక్తమే కదా మేము అనుభవించేది అంటున్నాడు. సో నువ్వు శోకించని దానికోసం శోకిస్తున్నావు, ఎంతో గొప్పగా పాండిత్యంతో వాదాలు కూడా చెప్తున్నావు, కానీ పండితుడైన వాడు అంటే వివేకవంతుడు పోయిన వాళ్ళ కోసం కానీ ఉన్న వాళ్ళ కోసం కానీ దుఃఖించడు అంటూ ప్రారంభించారు. ఇదేమిటి, పోయిన వాళ్ళ కోసం దుఃఖించకుండా ఎలా ఉంటామని మన అందరికీ వెంటనే సందేహం వస్తుంది కదా. సో ఇక్కడ చూపిస్తున్నారు, మనుషులు పోవడం మరి దుఃఖించడం, ఉన్న వాళ్ళేమో ఇలా
బాధలు పడుతుంటే చూసి వాళ్ళని చూసి దుఃఖించడం, పోయినప్పుడు పోయారని దుఃఖిస్తాం, ఉన్నప్పుడు కష్టాల్లో ఉన్నారని దుఃఖిస్తాం. సో పండితుడైన వాడు ఇక్కడ ఆ పండితుడనే వాడిని చూపిస్తున్నారు ఉదాహరణగా. ఎవరు ఎలా ఉన్నా అతను అంటే పట్టించుకోడు, ఎవరికేమి చేయడని కాదు, కానీ అతని మనస్తత్వం చెక్కు చెదరకుండా ఒకే రకంగా ఉంటుంది. అంటే సుఖంలో కూడా అలాగే ఉంటాడు. ఉట్టి కష్టాలు ఎదుటి వాళ్ళ కష్టాలు పట్టించుకోని వాళ్ళు అని కాదు. మనం వివరంగా ఇంకా ఈ విషయం చూస్తాం. ఇక్కడ పాయింట్ ఏమిటి అంటే ఎటువంటి పరిస్థితుల్లో అయినా వాళ్ళ యొక్క సమత్వానికి భేదం లో తేడా ఉండదు. సో పండితుడైన వాడు ఉన్న వాళ్ళ కోసమైనా పోయిన వాళ్ళ కోసమైనా దుఃఖించడు అంటున్నారు. దాని అర్థం ఏమిటో ఇంకా చూద్దాము. నత్వేవాహం జాతునాసం నత్వం నేమే జనాధిపాః నచైవా న భవిష్యామః సర్వే వయమతః పరం. నేను గాని అహం త్వే నువ్వు గాని నేను గాని ఈ రాజులందరూ గాని ఇక్కడ ఉన్న ఈ రాజులందరూ కూడా లేని సమయం అనేది లేదు. నచైవ న భవిష్యామ, ముందు ముందు కూడా మనం ఉండకుండా ఉండం అని చెప్తున్నారు. ఇక్కడున్న అందరూ, నువ్వు నేను ఈ రాజులు ఇక్కడున్న అందరూ కూడా ఇంతకు ముందు లేని సమయం లేదంటే ఇంతకు ముందు పాస్ట్లో లేమని అనుకోకూడదు, ముందు ముందు కూడా మనం ఉండము అని అనుకోకూడదు అంటున్నారు. ఇదేమిటి ముందు ముందు ఉండమని, అందరం ఎప్పుడు ఎలా ఉంటాము అని మళ్ళీ డౌట్ వస్తుంది కదా. మళ్ళీ ఏం చెప్తున్నారో చూద్దాం. దేహినోస్మిన్ యథా దేహే కౌమారం యౌవనం జరా తథా దేహాంతర ప్రాప్తి ధీరస్తత్ర న ముహ్యతి. వెరీ ఇంపార్టెంట్ శ్లోక. ఇవన్నీ ఇంపార్టెంట్ శ్లోకాస్. ఇది ఇంకా ఇంపార్టెంట్. దేహినోస్మిన్ యథా దేహే, దేహంలో ఉంటూ ఏ రకంగా అయితే ఈ దేహదారి కౌమారం నుంచి యవ్వనానికి, యవ్వనం నుంచి జర అంటే వృద్ధాప్యానికి ఏ రకంగా ఈ స్థితులన్నీ దాటుతూ వెళ్తుందో మన దేహం, అలా ఆ తరువాత దేహదారి దేహాంతర ప్రాప్తి, అదేవిధంగా దేహాంతర ప్రాప్తి దేహం అంతమైన తర్వాత మరి వేరే శరీరంలోకి వెళ్తుంది. ధీరస్తత్ర, ధీరుడు అంటే వివేకవంతుడు, నా ముహ్యతి ఈ విషయంలో ఏమీ కలవరం చెందడు. ఈ దేహదారి ఈ దేహంలో బాల్యం నుంచి యవ్వనానికి కౌమార్యం, కౌమార్యం నుంచి యవ్వనం, యవ్వనం నుంచి జర వృద్ధాప్యం ఎలా అయితే వెళ్తూ వస్తుందో ఆ తర్వాత దేహాంతరం అంటే ఈ దేహం అంతమైన తర్వాత ఈ దేహధారి అంటే ఆత్మ అన్నమాట. ఇక్కడ ఫస్ట్ ఆత్మను గురించి చెప్తున్నారు. అప్పుడు దేహం పోయిన తర్వాత వేరే దేహంలోకి ఈ దేహధారి వెళ్తాడు. జీవాత్మ ఇంకొక దేహంలోకి ప్రవేశిస్తుంది మరణ సమయంలో. వివేకవంతులు ఈ విషయంలో ఆందోళన పడరు. అందుకనే మనందరం కూడా ఇంతకు ముందు ఉన్నాము, ఇప్పుడు ఉన్నాము, ముందు ముందు కూడా మనం ఉండకుండా ఉండము అన్న మాటకు అర్థం అది. ఈ శరీరం పోవచ్చు కానీ ఆత్మ ఉంటుంది అని చెప్తున్నారు అన్నమాట అక్కడ. సో ఇప్పుడు ఈ శరీరం వేరు, మనం ఈ శరీరం కాదు అనే పాయింట్ ఇక్కడ చెప్తున్నారు. సో మనం ఉంటాము, ఇంతకు ముందు ఉన్నాం, ఇప్పుడున్నాం, ముందు ముందు కూడా ఉంటాం. అయితే ఈ శరీరంలో ఉండం. ఈ శరీరం పోయిన తర్వాత వేరే శరీరంలోకి వెళ్తాం. అంటే అర్థం ఏమిటి? మనం ఈ బాడీ కాదు, అసలైన మనం ఉన్నాము లోపల ఆత్మ, అది ఇంకొక శరీరంలోకి వెళ్ళి. సో మనం బాడీ కాదు, లోపలి ఆత్మ. ఈ బాడీ ఏమిటి? పంచభూతాలతో తయారైన ఒక తొడుగు. కాబట్టి ఇది పంచభూతాలు ఇక్కడ చూపిస్తున్నారు. అగ్ని, నీరు, ఆకాశం, వాయువు, భూమి, ఈ 5 కూడా పంచభూతాలతో తయారైంది. ఈ ప్రపంచంలో ఏదైనా సరే ఒక ఆకారం ఉంది అంటే అది పంచభూతాలతో తయారైంది. సో మరి మనకు ఒక ఆకారం ఉంది కాబట్టి మన శరీరం పంచభూతాలు, పక్షికి ఆకారం ఉంది, చేపకు ఆకారం ఉంది, సో అవి పంచభూతాలతో తయారు చేయబడ్డాయి. చెట్టుకు ఆకారం ఉంది, చెట్టు కూడా పంచభూతాలు. సో గుట్ట పుట్ట ఏది చూసినా మన కంటి ముందు ఒక ఆకారం ఉన్నది అంటే అది పంచభూతాలతో తయారు చేయబడింది అని అర్థం అన్నమాట. సో మన శరీరానికి కూడా ఆకారం ఉన్నది కాబట్టి మన శరీరం కూడా పంచభూతాలతో తయారు చేయబడింది. అందుకని మనం బాడీ కాదు ఆత్మ అనే విషయం మనకి ఎక్కడో తెలుసు కాబట్టి మనం కూడా నేను కాళ్ళు నేను చేతులు అంటామా? ఇక్కడ ఈ కుర్రవాడు ఉన్నాడు, అతని చేతులు, కాళ్ళు, కళ్ళు, ముక్కు అన్ని చూపిస్తున్నారు. మరి అతను చెప్పాలంటే ఏం చెప్తాడు? నా కళ్ళు, నా ముక్కు, నా చేతులు, నా కాళ్ళు అంటాడు. నేను కళ్ళు, నేను చేతులు, నేను కాళ్ళు అన్నాడు కదా. సో
ఆ నా కళ్ళు అన్నప్పుడు ఆ నా ఎవరు? ఆ నాయే మరి లోపలున్న ఆత్మ. ఇది నా శరీరం అంటున్నాం. ఇది నేను అనడం లేదు గదా! మనం నా శరీరం, నా యొక్క శరీరం. ఎవరా నా అంటే అదే లోపల ఉన్న ఆత్మ. సో, అది. బాడీ ఏమో పంచభూతాలు, లోపల ఉన్న ఆత్మ. అంటే ఉదాహరణగా మనకి కారు, డ్రైవర్ లేనిదే కారు నడవదు. ఆత్మ లేనిదే శరీరం, చైతన్యం ఉండదు. మరి పంజరము, పక్షి అది గూడా ఒక ఉదాహరణగా చూపిస్తున్నారు. నెక్స్ట్ మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద ఆగమాపాయినో నిత్య తాన్ స్థితి క్షస్వ భారత. సో ఈ సుఖ దుఃఖాలన్నీ కూడా మాత్రా స్పర్శాలు. మాత్రాలు అంటే ఇంద్రియాలు. ఇంద్రియాల యొక్క స్పర్శతో కౌంతేయ కుంతిపుత్ర కలిగేవి. శీతోష్ణ అంటే చలి వేడిలాగా ఈ సుఖ దుఃఖాల ఫీలింగ్ అలా ఉంటుంది. అసలు ఈ సుఖ దుఃఖాలనేవి మనకి ఎందుకు అనిపిస్తున్నాయి అంటే ఇంద్రియాలతో మాత్రా స్పర్శ అంటే ఇంద్రియాలతో కాంటాక్ట్లో మనం ఉంటున్నాం కాబట్టి, ఎంతసేపు ఇంద్రియాలు చెప్పినట్టు మనం ఎఫెక్ట్ అవుతున్నాం కాబట్టి ఆ కళ్ళేవో చూపిస్తాయి, ఇంకేముంది చాలా బాగుంది కొనుక్కోవాలనుకుంటాం, చెవులేవో వినిపిస్తాయి, పని చేసుకుంటుంటే లోపల టీవీ సౌండ్ వినపడగానే పని ఆపొచ్చి టీవీ ముందు నుంచుంటాము. అలాగే మరి నోరు ఏదో తిన్నాము అంటే ఒక లడ్డూతో ఆపం, బాగుందని ఇంకా కొంచెం ఇంకొక లడ్డూ తింటాం అవసరం లేకపోయినా. అలాగే ప్రతి ఇంద్రియం కూడా మనకి ఈ రకమైనటువంటి ఈ రకంగా ప్రలోభ పెడుతుంది. సో సుఖంగా ఉన్నామంటే ఎప్పుడు సుఖం అనిపిస్తుంది? ఏదో వస్తువు చూస్తాము, సోఫా చూస్తాము, కొనుక్కోవాలనుకుంటాము, కొనుక్కోవడానికి డబ్బులు లేకపోతే దుఃఖం అనిపిస్తుంది. సరిపడా డబ్బులుండి కొనుక్కున్నప్పుడు సుఖంగా ఉన్నాం, భలే ఉంది మెత్తటి సోఫా అనుకుంటాం. సో ఈ సుఖము దుఃఖము ఫీలింగ్ అనేవి ఎందుకు వస్తున్నాయి? ఇంద్రియాలు మనకి పెట్టే ప్రలోభంతో మనకి కలిగిన కోరిక వల్ల. అంతే కదా! ఆ కోరికే లేకపోతే సుఖం అనే ఫీలింగ్ ఎందుకు వస్తుంది? కొనుక్కోలేనప్పుడు దుఃఖం అనే ఫీలింగ్ ఎందుకు వస్తుంది? సో అది ఇక్కడ చెప్తున్నారు. ఈ మాత్రా స్పర్శ ఈ ఇంద్రియాలతో ఇలా ఎప్పుడు మనం ఇన్ఫ్లుయెన్స్ అవుతూ వాటి వల్ల మనం ప్రలోభపడుతూ అవి మనల్ని అంతగా ఎఫెక్ట్ చేస్తున్నాయన్నమాట. సో ఈ మాత్రా స్పర్శాలు అంటే ఇంద్రియాలతో కాంటాక్ట్లో ఉండడం వల్ల సుఖ దుఃఖాలు మనకి ఫీలింగ్ వస్తున్నాయి. కానీ అవి ఎలాంటివట? శీతోష్ణ అంటే చలికాలం వేడికాలం ఆగమాపాయనో నిత్య. ఎలా అయితే చలికాలం వేడికాలం వస్తూ పోతూ ఉంటాయో ఈ సుఖ దుఃఖాలు కూడా ఆగమాపాయనో నిత్య, నిత్యము వస్తూ పోతూ ఉంటాయి అని చెప్తున్నారు. సో ఇవేవి మరి అంతే కదా, సుఖంగా ఉన్నామని ఈ నిమిషం అనుకుంటాం. ఒక సోఫా కొనుక్కున్నాం, భలే ఉంది, మంచి సోఫా, న్యూ మోడల్, చాలా మెత్తగా ఉంది. ఆ సుఖం మనం పర్మనెంట్గా ఎప్పుడు హ్యాపీగా సుఖంగా ఉంటున్నామా? ఆ రోజు ఉంటాం, మర్నాడు ఉంటాం, ఒక వారం ఉంటాం దాంట్లో కూర్చుని, ఒక నెల రోజులు ఉంటామా? ఆ తర్వాత ఎన్నో లేవనే బాధ దుఃఖం వస్తూ ఉంటాయి. ఈ సోఫా కొనుక్కున్నాం, దీనికి సరైన టేబుల్ లేదు, అక్కడ ఇది లేదు, ఇక్కడ అది లేదు, ఏదో ఒకటి ఎప్పుడు ఆ కోరిక అనేది ఉన్నంత వరకు ఇంద్రియాల ప్రలోభంతో వచ్చే ఈ కోరికల వల్ల ఎప్పుడు మనకి సుఖం అనేది నిత్యంగానే ఉండదు. అలాగే దుఃఖం రావచ్చు, ఆ దుఃఖం కూడా నిత్యంగా ఉండదు కదా. మళ్ళీ ఇంకేదో హ్యాపీ ఇన్సిడెంట్ జరిగినప్పుడు సంతోషపడిపోతూ ఉంటాము. సో ఈ సుఖ దుఃఖాలనే వస్తూ పోతూ ఉంటాయి. చలికాలం వేడికాలంలాగా తాన్ స్థితీక్షస్వ భారత, నువ్వు తట్టుకోవడం నేర్చుకోవాలి భారత, భరత వంశస్థుడా అర్జున అంటున్నారు. సో ఈ సుఖ దుఃఖాలు అనేవి అసలు రావడానికి కారణం ఏంటంటే ఇంద్రియాలతో కనెక్షన్, మాత్రా స్పర్శాస్తు వచ్చిన తర్వాత మనం గుర్తుంచుకోవాల్సిన విషయం ఏంటంటే అవి ఎప్పటికీ పర్మనెంట్గా ఉండవు. సుఖమైన దుఃఖమైన చలికాలం ఎండాకాలం ఎలా అయితే వస్తూ పోతూ ఉంటాయో ఇవి కూడా ఆగమాపాయనో నిత్య, నిత్యము వస్తూ పోతూ ఉంటాయి. కాబట్టి నువ్వు తట్టుకోవడం నేర్చుకో, ఏదైనా తర్వాత కొన్నాళ్ళకు పోతుంది. మన వాళ్ళు అంటారు ఎవ్రీథింగ్ షల్ పాస్ అని, ఇంగ్లీష్లో కూడా ఒక సామెత ఉంటుంది. అన్నీ కూడా సాగిపోతాయి, గడిచిపోతాయని. సుఖమైనా గడిచిపోతుంది, దుఃఖమైనా గడిచిపోతుంది, ఏది ఉండదు నిత్యంగా. సో నువ్వు తట్టుకోవడం నేర్చుకో అని చెప్పి తర్వాత మళ్ళీ చెప్తున్నారు. సో ఈ ఆత్మ గురించి ఇంకా మళ్ళీ చెప్తున్నారు అనమాట, ఆత్మతత్వం. నెక్స్ట్ కంటిన్యూషన్. ఈ ఆత్మ మనం శరీరం కాదు, ఆత్మ అనేది చూశాం కాబట్టి ఈ సుఖ దుఃఖాల గురించి కూడా చెప్పారు. ఇది నీ ఆత్మకు సంబంధించింది కాదు, ఇంద్రియాలతో నువ్వు కాంటాక్ట్లో ఉన్నావు. ఆత్మతో కాంటాక్ట్లో ఉంటే నీకు సుఖ దుఃఖాలనే ఫీలింగే ఉండదు.
నువ్వు ఇంద్రియాలతో కాంటాక్ట్లో ఉండబట్టి నీకు ఇదంతా అనిపిస్తోంది. ఈ ద్వంద్వాలన్నీ మరి నువ్వు సహించడం నేర్చుకోవాలి. ఇంద్రియానుభవం వల్ల కలిగే ఈ ద్వంద్వాలని వల్ల నువ్వు కలత చెందకు, వాటిని సహించడం మనిషి నేర్చుకోవాలి అని చెప్తున్నారు. యం హిన వ్యధయంత్యేతే పురుషం పురుషర్షభ సమదుఃఖ సుఖం ధీరం సోమృతత్వాయ కల్పతే. సో మా పురుషర్షభ అంటే మనుష్యులలో శ్రేష్ఠుడా అర్జున. ఈ దుఃఖాన్ని సుఖాన్ని సమంగా చూసే ధీరుడు మరి అతడు అమృతతత్వాయ కల్పతే, అతను అమృతతత్వుడు అని చెప్పబడతాడు. అమృతతత్వం అంటే ఏమిటి? ఎప్పుడూ ఇదే శరీరంతో ఇక్కడ జీవిస్తామని కాదు. అమృతతత్వము అంటే మోక్షానికి అర్హుడు అని అర్థం. సో అది అంటే మనం మళ్ళీ జనన మరణం అనేది లేని స్థితికి వెళ్తాం అన్నమాట. అది అమృతతత్వం. సో ఎవరికి వస్తుందట అమృతతత్వం? సమదుఃఖ సుఖం ధీరం. దుఃఖంలోనైనా సుఖంలోనైనా సమత్వంతో ఉన్న ధీరుడికి ఆ అమృతతత్వం వస్తుంది అని చెప్తున్నారు భగవంతుడు. సో మనం సాధించవలసింది, ప్రాక్టీస్ చేయవలసింది రియాక్షన్ లేకుండా ఎలాంటి పరిస్థితుల్లో అయినా ఈ సమత్వంతో ఉండగలగటం. సో యంహిన వ్యధయంత్యేతే, ఎవరినైతే ఈ సుఖ దుఃఖాలు వ్యధ చెందేటట్లు చేయవో అతను నిజమైనటువంటి మరి ధీరుడు పురుషర్షభ అని చెప్తున్నారు. సో సుఖ దుఃఖాలతో కలత చెందని వాడు, ఈ రెండింటిలోనూ కూడా ధీరుడిగా నిలబడ్డవాడు అమృతతత్వానికి మోక్షానికి అర్హుడు. సో మోక్షానికి అర్హత ఏమిటో ఇక్కడ ఫస్ట్ టైం చెప్పేశారు. ఏది? సుఖ దుఃఖాలలో సమత్వంతో ఉండగలిగిన వాడు. ఏది కూడా ఏ విషయం కూడా అతన్ని కలత పెట్టదు. నాసతో విద్యతే భావో నా భావో విద్యతో సతః ఉభయోరపి దృష్టోంత స్తవనయోస్తత్వదర్శిభిః. సో అసత్తుకి ఉనికి లేదని, నిత్యమైన దానికి మార్పు లేదని సత్యద్రష్టులందరూ కూడా నిర్ణయించారంటున్నారు. అసత్తు అంటే ఏమిటి? ఎప్పటికీ ఉండదు. సత్యము అంటే అర్థం ఏమిటి? భగవంతుడిని సచ్చిత్తానంద అంటాం. సత్తు అంటే నిత్యమైనది, మార్పు లేనిది, శాశ్వతమైనది. అది ఏమిటి అంటే ఈ ప్రపంచంలో భగవంతుడు, ఆయన అంశ అయిన ఆత్మ, మిగిలినవన్నిటికీ కూడా మార్పు ఉంటుంది. సో ఈ ఆత్మ కూడా భగవద్ అంశే కాబట్టి ఆత్మ కూడా సచ్చిదానంద తత్వం. సత్తు మనం ఇప్పుడు ఈ రోజున మనం ఉన్నాము. నా చేతిలో ఇప్పుడు ఏదైనా ఒక పుస్తకం పెన్ను ఉంది. ఇది పుస్తకం ఈరోజు పెన్ నిజమే, కానీ మరి ఒక 100 సంవత్సరాల తర్వాత అది పుస్తకంగా ఉంటుందా? మరి పొడైపోతుంది కదా. ఎప్పటికీ దానికి ఆ రూపు ఉండదు. ఈ రోజున నాకు ఈ రూపు ఉన్నది, మరి నేను ఈ రూపంతో ఎల్లకాలం ఉంటానా? మన టైం అయిపోయినప్పుడు ఈ రూపం ఈ శరీరం వెళ్ళిపోతుంది. కాబట్టి ఏది నిత్యం కాదు, కానీ మన ఆత్మ ఎప్పటికీ ఉంటుంది. భగవంతుడు నిత్యుడు, ఆయన అంశ కాబట్టి ఆత్మకు కూడా ఆ నిత్య తత్వం ఉన్నది. సత్తు అంటే మార్పు లేనిది, శాశ్వతమైనది. కాబట్టి శరీరం మరి మార్పు లేనిదా? లేదు. ఈ శరీరం ఎప్పటికప్పటికి పోయేది, కాబట్టి అసత్ అన్నమాట. మార్పు లేనిది ఏమిటి అంటే మరి సత్తు మన ఆత్మ. కాబట్టి అసత్ అంటే మన భౌతిక దేహం. దీనికి ఉనికి లేదు అంటే ఇది ఎప్పటికీ ఉండేది కాదు, టెంపరీ, కొన్నాళ్ళు ఉంటుంది. మళ్ళీ ఇదే బాడీని మళ్ళీ మనం ఎవరి సాధారణంగా మళ్ళీ ఈ బాడీని మనం చూడం. ఇది ఉన్ననాళ్ళు ఉంటుంది, తర్వాత వెళ్ళిపోతుంది ఈ బాడీ. అది అందుకే అసత్. కానీ నిత్యమైనది ఏమిటి అంటే మన ఆత్మ. ఆ ఆత్మకు, నిత్యమైన ఆత్మకు మార్పు లేదు అని సత్యద్రష్టులు చెప్పారు. మన శరీరం వెళ్ళిపోతుంది, ఆత్మ వేరే శరీరంలోకి వెళ్ళినప్పుడు వేరే రూపం వస్తుంది. ఈ శరీరం అసత్, ఇది ఎప్పటికీ ఉండేది కాదు. కానీ ఆత్మ నిత్యమైనది, దానికి మార్పు లేదు. అది ఎప్పుడు దాని తత్వం అలాగే ఉంటుంది. అందుకని అది సత్యద్రష్టులు అంటే సత్యాన్ని చూసిన వాళ్ళు, అంటే చూడటం అంటే కళ్ళతో ఏదో చూడటం కాదు, సత్యాన్ని తెలుసుకున్న వాళ్ళు అని అర్థం. వాళ్ళంతా నిర్ణయించారు ఈ భౌతిక దేహం ఉనికి లేదు, ఇది ఎలాగూ పోయేది, కానీ ఆత్మతత్వం మాత్రం నిత్యమైనదని తెలుసుకున్నారు వాళ్ళు. సత్యం తెలిసిన వాళ్ళు కాబట్టి వాళ్ళంతా నిర్ణయించారు. ఈ రెండి తత్వాన్ని కూడా వాళ్ళు బాగా అధ్యయనం చేసి వాళ్ళు ఈ విషయాన్ని ధృవీకరించారు. ఈ బాడీ
ఉండేది కాదు, ఇది అసత్తు. కానీ ఆత్మ నిత్యమైనది, ఇది పర్మనెంట్. వాళ్ళ రీసెర్చ్, ఈ సాధనతో వాళ్ళు, ఈ ఆధ్యాత్మిక రీసెర్చే సాధన కాబట్టి వాళ్ళ ఆ స్థితికి వెళ్ళగలిగారు, ఆ సత్యాన్ని వాళ్ళు తెలుసుకోగలిగారు, తెలుసుకుని వాళ్ళు ప్రకటించారు అంటున్నారు అన్నమాట. సో అందరూ మరి విష్ణు పురాణంలో వాటన్నిటిలో కూడా ఈ ఆత్మతత్వం నిత్యమైనది, శరీరం మరి తాత్కాలికం అనేది అందరూ చెప్పిన విషయం. అవినాశితు తద్విద్ధి ఏన సర్వమిదం తతం వినాశమవ్యయస్యాస్య న కశ్చిత్ కర్తుమర్హతి. శరీరం అంతా వ్యాపించి ఉన్న ఈ ఆత్మ నశింపు లేనిది కాబట్టి అని నువ్వు తెలుసుకో. ఇదంతా వ్యాపించింది, మరి ఆత్మ ఎక్కడో ఉంది, చాలా చిన్నది. ఆత్మ సైజు ఏమిటి అంటే మీకు ఎవరైనా చెప్పగలరా ఆత్మ సైజు ఎంత అన్నది? హరే కృష్ణ మాతాజీ. ఉమ్, తల వెంట్రుక కొనల్లో 10,000 వంతు మాతాజీ. వెరీ గుడ్. సో మన వెంట్రుక కొస ఎంత చిన్నది, దాంట్లో 10,000 వంతు అంటే ఎంత చిన్నదో మనకు తెలుస్తాం. కానీ ఆ ఆత్మ యొక్క శక్తి శరీరం మొత్తం వ్యాపించి ఉంది. ఆ చిన్న ఆత్మ లేకపోతే ఈ పెద్ద శరీరంలో ఏ పార్ట్ పనిచేయదు, అంతే కదా. అంత చిన్న ఆత్మ, దానికి శక్తి ఎటువంటిది అంటే సమస్త దేహాన్ని కూడా పనిచేసేటట్లు, అణువును పనిచేసేటట్లు చేస్తుంది. ఎన్ని సెల్స్ ఉన్నాయి, కొన్ని లక్షలు సెల్స్ ఉన్నాయి మన బాడీలో, అణువులు. అవన్నీ కూడా పనిచేస్తున్నాయి అంటే ఆత్మ ఉండబట్టే. కాబట్టి అలాంటి అవినాశి అయిన ఆత్మను, అవినాశి అంటే ఆత్మను ఎవ్వరు ఏం చేయలేరు, శరీరాన్ని ఎవరైనా చంపొచ్చేమో, కానీ ఆత్మ అవినాశి. అలాంటి అవినాశి అయిన ఆత్మను నశింపజేయడానికి ఎవ్వరూ సమర్థులు కారు అంటున్నాడు కదా. అంటే అర్జునుడు నేను వెళ్ళి వీళ్ళని చంపేస్తాను, ఎలాగూ అయ్యో పాపం చచ్చిపోతారు వీళ్ళంతా అంటున్నాడు. కానీ ఎవరు కూడా ఆత్మ నువ్వు చంపేది ఏదైనా ఉంది అంటే ఈ అసత్తైన శరీరం, ఇది అసలు ఇది పర్మనెంట్ కాదు. అది ఏదో టైంలో ఎలాగూ వెళ్ళిపోయేది. ఇది ఏమన్నా పర్మనెంటా? అందరూ పర్మనెంట్గా ఉంటారు ఆ శరీరంతో. కానీ అసలైనది ఏమిటి? వాళ్ళ శరీరం కాదు, వాళ్ళ లోపల ఉన్న ఆత్మ. ఆత్మతత్వాన్ని ఎవ్వరూ కూడా నాశనం చేసే సమర్థత ఎవరికీ లేదు అంటున్నారనమాట. ఆత్మ అవినాశి అని చెప్తున్నారు. యైనం వేత్తి హంతారం యశ్చైనం మన్యతే హతం ఉభౌ తౌ న విజానీతో నాయం హంతిన హన్యతే. సో ఎవరైతే మరి ఆత్మతత్వాన్ని ఎవరు చంపే సమర్థత ఎవరికి లేదు, అది అవినాశి అని చెప్పి ఎవరైనా ఈ ఆత్మను చంపుతారా అనుకునేవాడు కానీ, ఈ ఆత్మ చంపబడుతుంది అనుకునేవాడు కానీ తెలియగలవాడు కాదు, వాడు జ్ఞానవంతుడు కాదు. ఎందుకు అంటే ఆత్మని ఎవరు చంపలేరు, చంపబడదు, చంపదు. ఆత్మ ఎవరిని చంపదు, ఆత్మనెవరు చంపలేరు. ఈ ఆత్మ ఒకరిని చంపదు, ఇంకొకరితో చంపించుకోలేదు కూడా, ఎవరితో చంపబడదు. సో నువ్వు చంపుతున్నాను అంటున్నావు, నీ యొక్క ఆత్మతత్వం ఎవరిని చంపదు. అలాగే వాళ్ళ ఆత్మను నువ్వేమీ చంపలేవు. సో నువ్వు చూడవలసింది ఏంటంటే, నువ్వు ఇక్కడ దేహభావంతో చూస్తున్నావు సమస్తాన్ని. వాళ్ళని నేను చంపుతున్నాను, వాళ్ళెవరు నిజంగా లోపలున్న ఆత్మ. మనం ఎవ్వరం కూడా ఈ శరీరం కాదు. ముందున్నాం, ఇంతకు ముందున్నాం, ప్రస్తుతం ఉన్నాం, ముందు ముందు కూడా ఉంటామని ముందే చెప్పారు కదా. దాని అర్థం ఏంటి? ఈ శరీరంతో ఉంటామా ఎప్పుడును? ఇంతకుముందు ఇదే శరీరంతో ఉన్నామా? భవిష్యత్తులో ఈ శరీరంతో ఉంటామా? ఎప్పుడూ ఉండం. కానీ ఆత్మతో వేరువేరు శరీరాల్లో ఒకే ఆత్మ ఉంటుంది. కాబట్టి మనం ఆ ఆత్మ, అంతేగాని మనం ఈ బాడీ కాదు. అందుకని నువ్వేదో అంటున్నావు. ఈ ఆత్మని ఎవరైతే చంపగలను అనుకున్నవాడు అజ్ఞానుడే, ఆత్మని ఆత్మ చంపుతోంది అనుకున్నవాడు అజ్ఞానం. కాబట్టి ఆత్మ ఎవరిని చంపదు, ఎవరితోనూ కూడా చంపబడదు అని చెప్తున్నారు. అలా అనుకోవడం కూడా అజ్ఞానమే అంటున్నారు. సో అంటే ఈ వెళ్ళిపోయి మనంగా చంపేది, మన బాడీ చంపుతుందని ఎవరిని పడితే వాళ్ళని ఇష్టం వచ్చినట్టు చంపేయొచ్చా అనే డౌట్ చాలా మందికి వస్తూ ఉంటుంది. అక్కడ ఇది కాదు పాయింట్. అసలు తత్వం అర్థం చేసుకోవడం. ఎవరిని ఎప్పుడు చంపాలి అనేది మన యొక్క స్వధర్మాన్ని బట్టి ఉంటుంది. ఇక్కడ యుద్ధం చేయడానికి వెళ్ళాడు. యుద్ధం క్షత్రియుడు ధర్మం ఏమిటి అంటే రాజ్యాన్ని, ప్రజల్ని కాపాడుకోవడం. కాబట్టి ఆ సమయంలో అది ఎవరైనా అది కాపాడుకోవాల్సి వచ్చినప్పుడు వాళ్ళు యుద్ధం చేసి ఆ యుద్ధంలో అవసరమైతే చంపాల్సి వస్తుంది. అలా కాకుండా ఇప్పుడు మనకు కూడా సోల్జర్స్ ఉంటారు, యుద్ధానికి వెళ్తారు, వాళ్ళు అక్కడ చంపాల్సి వస్తుంది లేదా చంపబడతారు.
అది వాళ్ళ యొక్క వృత్తి, వాళ్ళ స్వధర్మం అది. అది లేకుండా వాళ్ళు యువతలకు వచ్చి రోడ్డు మీద ఎవరిని పడితే వాళ్ళని చంపిస్తే అప్పుడు వాళ్ళకి పాపం రాకుండా ఎలా ఉంటుంది? నీ యొక్క ధర్మ నిర్వహణలో నువ్వు చేయవచ్చు. నీ స్వధర్మాన్ని, నీ డ్యూటీ అయినప్పుడు అది క్షత్రియుడిగా, సోల్జర్గా, రాజుగా నీ బాధ్యత కాబట్టి నీ రాజ్య సంరక్షణ నువ్వు చేయవలసి వచ్చింది. మిగిలిన ప్రయత్నాలన్నీ ఫెయిల్ అయ్యాయి కాబట్టి. అందుకని అక్కడ ఓకే. అంతేగాని ఆత్మ ఎవరినైనా చంపదు, ఆత్మ చంపబడదు, మనంగా చంపేది మన శరీరం అని ఎవరినైనా వెళ్ళి చంపడం అంటే అది కాదు. నీ యొక్క స్వధర్మాన్ని బట్టి నువ్వు యాక్షన్ చేయాలి. అది కూడా ముందు ముందు కర్మయోగంలో మనం చూస్తాం. మీరు ఆల్రెడీ కొంత ఐడియా ఉంటుంది కదా. సో ఇక్కడ ఆ డౌట్ ఎవరికైనా వస్తుందని ఆ పాయింట్ మెన్షన్ చేస్తున్నాను. తత్వాన్ని చెప్తున్నారు. నీ బాధ్యతను నిర్వర్తించాలి అనే విషయం కూడా తర్వాత చెప్తారు. ముందు అసలు ఈ అండర్స్టాండింగ్ ఉండాలి. మనం అసలు బాడీ కాదు, మనం ఆత్మ అనే ఈ తత్వాన్ని చెప్తున్నారనమాట. న జాయతే మ్రియతే వా కదాచిన్ నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో న హన్యతే హన్యమానే శరీరే. న జాయతే మ్రియతే, దీనికి పుట్టుక లేదు, మరణము లేదు. కదాచిత్, ఎప్పుడు కూడా. నాయం భూత్వా భవితా వాన భూయ, ఇది భూత్వా మరి జన్మించడం, అలాగే జన్మిస్తూ ఉంటుంది. వానభూయ, తిరిగి మళ్ళీ జన్మిస్తూ ఉంటుంది. ఇంతకుముందు జన్మించింది, మళ్ళీ జన్మిస్తుంది, భవిష్యత్తులో మళ్ళీ తిరిగి జన్మిస్తుంది. అలాగే అజ, పుట్టుకలేని, ఇవన్నీ ఆత్మ లక్షణాలు అన్నమాట. అజ, పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతమైనది, జన్మించడం కూడా కాదు, ఎప్పుడు ఉన్నది అంటున్నారు. ఆత్మకు జన్మ లేదు. అజ అంటే పుట్టుకలేనిది, నిత్యమైనది, శాశ్వతోయం పురాణం, శాశ్వతమైనది, పురాతనమైనది, మరి ఎప్పటి నుంచో ఉంది, పుట్టుకలేనిది. నా హన్యతే అంటే చంపబడదు, హన్యమానే శరీరే, శరీరం చంపబడ్డా ఆత్మ చంపబడదు. కాబట్టి ఈ ఆత్మతత్వం గురించి చెప్తున్నారు. దీనికి పుట్టుక లేదు. నా జాయతే ఉంటే జన్మించదు, మ్రియతే మరణించదు, ఎప్పుడు కూడా. ఇది ఒక ముందు ఎప్పుడో ఉన్నది, ఇంతకు ముందున్నది, ప్రస్తుతం ఉన్నది, ముందు ముందు కూడా ఉంటుంది. ఎందుకు? అజ, పుట్టుకలేనిది కాబట్టి, నిత్యమైనది కాబట్టి, శాశ్వతమైనది కాబట్టి, పురాతనమైనది కాబట్టి. పైగా నా హన్యతే, చంపబడదు, హన్యమానే శరీరే, శరీరం చంపబడ్డ ఆత్మ చంపబడదు అని ఇంత క్లియర్గా మళ్ళీ భగవంతుడు ఆత్మకు జన్మ మృత్యు లేదు, జన్మించదు, జన్మించబోదు, మరి జన్మించలేదు, జన్మరహితం, నిత్యం, శాశ్వతం, పురాతనం. ఇలాంటి ఆత్మ దేహం చంపబడ్డా కూడా హన్యమానే శరీరే నా హన్యతే, చంపబడదు అంటున్నారు. సో అది ఆత్మతత్వాన్ని గురించి ఇంత అద్భుతంగా భగవంతుడు వివరించడం జరిగింది. ఇక్కడితో ఆపుదాము. 20 శ్లోకాస్ చూసాము. మళ్ళీ రేపు క్లాస్లో 21st శ్లోకా నుంచి కంటిన్యూ చేద్దాం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. నాగరాజ్ ప్రభుజీ హరే కృష్ణ చెప్పండి, హ్యాండ్ రైజ్ చేశారు. చేసుకోండి నాగరాజ్ గారు. హరే